އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ސިލްސިލާކޮށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދު ވަޑައިގަންނަވަން ހަމަޖެހިފައިވާ ރަށްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އަތޮޅު ތެރޭ ރައީސް މި ކުރަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަޑައިގަންނަވާ ރަށްރަށާ އަދި ރަށްރަށުގަ ކުރިއަށް ގެންދާ އެކި އެކި މަޝްރޫޢުތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދެމުންދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން މި ފަހަރުގެ ދަތުރުފުޅުގަ ހަތަރު އަތޮޅަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މި ހަތަރު އަތޮޅުގަ މީހުން ދިރިއުޅޭ 31 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، އެމަނިކުފާނުގެ ފުރަތަމަ މި ދުވަހުން ފެށިގެން މި ދަތުރުފުޅުގެ ތެރޭގަ ފުރަތަމަ ދުވަހު މި ވަޑައިގެންފަ ވަނީ ވާވު އަތޮޅުގެ ރަށްތަކަށް. ވާވު އަތޮޅު މީހުން ދިރިއުޅޭ ފަސް ރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާފައިވާއިރު، މިހާރު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވަނީ ފާފު އަތޮޅުގެ އެކި ރަށްތަކަށް. އެގޮތުން އިއްޔެވެސް ފާފު އަތޮޅުގެ ދެ ރަށަކަށް ވަޑައިގަންނަވާފައިވާއިރު، އޭގެ ތެރޭގަ ހިމެނެނީ ފީއަލި އަދި ބިލެއްދޫ. މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވީ ފާފު ނިލަންދޫގަ. ނިލަންދޫގަވެސް ހަމަ މި ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ އިތުރުން އެކި މުހިންމު މަޝްރޫޢުތައް ފެށުމަށް ހަމަޖެހިފައިވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އެރަށުގެ ބައެއް މަޝްރޫޢުތައް ފައްޓަވާދެއްވާ އަދި ހަމައެކީގަ ނިމިފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން ފާހަގަކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ މައުލޫމާތުވެސް ހަމަ ވަގުތުން ގެނެސްދެމުންދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ މައިގަނޑު ބޭނުމަކީ، އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ހާލަތު ގާތުން ބައްލަވާ ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ އެކި އެކި ދަތިތަކާ ގޮންޖެހުންތައް ދެނެވަޑައިގެން އަދި އެކަންކަމަށް ހައްލު ހޯއްދަވާ ދެއްވުމަށްޓަކާ މިނިސްޓްރީތަކާ އަދި ކުންފުނިތައް މެދުވެރިކޮށް މަސައްކަތް ކޮށްދެއްވުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެގޮތުން ރަށްރަށުގެ ބިން ހިއްކުމާ، ހާއްސަކޮށް ގެދޮރުވެރިކަމާ ނުވަތަ ބޯހިޔާވަހިކަމަށް މި ޖެހިފައިވާ ރަށްރަށުގެ އެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ ބިން ހިއްކުމުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާފައިވާއިރު، ހައުސިންގެ އެކި އެކި މަޝްރޫޢުތައްވެސް އެމަނިކުފާނުގެ މިފަދަ ދަތުރުފުޅުތައް ތެރޭގަ ކުރިއަށް ގެންދަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެފަދަ މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވާނެ ކަމުގެ ޔަޤީންކަން ރައްޔިތުންނަށް ދެއްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އިތުރުން ސިއްހީ ދާއިރާއާ ގުޅުން ހުރި އެކި މަޝްރޫޢުތަކާ އަދި ހަމައެއާއެކީގަ ބަނދަރު ތަރައްގީ ކުރުމާ، މީގެ އިތުރުން ޕޮލިސް ސްޓޭޝަންތަކާ އަދި ހަމައެއާއެކީގަ ކައުންސިލްގެ އާ އިމާރާތްތައް ތަރައްގީ ކުރުން ފަދަ އުމްރާނީ ގޮތުން މުހިއްމު މި ޕްރޮޖެކްޓްތަކުގެ މަޝްރޫޢުތައް އެމަނިކުފާނުގެ މިފަދަ ދަތުރުފުޅުތައް ތެރޭގަ ފައްޓަވާ ދެއްވާކަން ފާހަގަކޮށްލެވޭ. ނިލަންދޫގެ ދަތުރަށް ބަލާއިރުވެސް ހަމަ ފާހަގަކޮށްލެވޭ، އެރަށުގެވެސް ހަމަ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ފެށުމުގެ އިތުރުން ހަމަ މި ވޭސްޓް މެނޭޖްމަންޓް ނުވަތަ ކުނި ރައްކާތެރި ގޮތުގަ ނައްތާލުމަށްޓަކާ މި ޤާއިމްކުރަންޖެހޭ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތްވެސް ހަމަ ނިމި މިހާރު ފެށުމަކަށް ތައްޔާރުވެފައިވާއިރު، އެމަނިކުފާނަށް މި ރަސްމިއްޔާތުގަވެސް ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އެރަށުގެ ފުލުހުންގެ ޚިދުމަތް ގާތުން ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރަމުން ގެންދަވާ މަސައްކަތުގެ ތެރެއިން ފުލުހުންގެ އިމާރާތް ނުވަތަ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ އިތުރުން ނިލަންދޫގެ ނަރުދަމާގެ މަޝްރޫޢު ހަމަ ފެއްޓުމުގެ ރަސްމިއްޔާތުގަވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެން ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރަށްރަށުގަ ހުރި މުހިއްމު މިފަދަ ޚިދުމަތްތައް ފައްޓަވާ ދެއްވާ އަދި ހަމައެކަނި ނިމިފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން އެމަނިކުފާނު ފާހަގަކޮށްދެއްވާކަން ފާހަގަކޮށްލެވޭ. ފެނާ ނަރުދަމާގެ ޚިދުމަތަށް އެކަނި ބަލާލިކަމުގަ ވެސް ވީނަމަވެސް، އަތޮޅުތަކުގެ ރަށްރަށުގެ ރައްޔިތުންނަށް މި ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ރައްކާތެރި ބޯފެނާ ސާފު ރައްކާތެރި ފެން ނުލިބުމުގެ މައްސަލަ. އަދި ހަމައެކީގަ ރައްކާތެރި ނަރުދަމާ ނިޒާމު ނެތް ބައެއް ރަށްރަށް ހުރިއިރު، ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެވެސް ރައްކާތެރި ބޯފެނާ ނަރުދަމާގެ ނިޒާމް ޤާއިމްކޮށްދިނުން. އަދި މިހާތަނަށް އައިއިރު ހަމަ އާބާދީގެ ގޮތުން ނިސްބަތުން ބޮޑު އަދަދަކަށް ރަށްރަށުގެ ހަމަ މި ޚިދުމަތް ޤާއިމް ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. ދެން މީގެ އިތުރުން ހަމަ ކުނި ރައްކާތެރި ގޮތުގަ ނައްތާލުމުގެ މި މަޝްރޫޢުތަކަށް ބަލާއިރުވެސް، ރާއްޖެ ހަތް ޒޯނަކަށް ބަހާލައިގެން އެބަވޭ މަސައްކަތްތަކެއް ކުރެވިފަ. ކުނި ރައްކާތެރި ގޮތުގަ ނައްތާލުމުގެ މަސައްކަތް ކުރެވޭނެ މި ނިޒާމްތައް ޤާއިމް ކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އަތޮޅުތަކުގެ ރައްޔިތުންގެ އޮންނަ އެންމެ ބޮޑު، ޚާއްޞަކޮށް ކައުންސިލްތަކުގަ އޮންނަ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، ކުނި މެނޭޖް ކުރެވޭނެ ރަނގަޅު އިންތިޒާމެއް ރަށްރަށުގަ ނޯންނަ ކަމުގެ ކަންބޮޑުވުން. އެހެންކަމަށް ވުމާއެކީގަ، ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ އަދި ހާއްސަކޮށް ރަށްރަށުގަ ގިނަ ދުވަސްވެފަވާ ކުނި މެނޭޖް ކުރުމަށްޓަކާ ވަކިން ހާއްސަކޮށް ބޮޑު އާބާދީ އޮންނަ ރަށްރަށުގަ ކުނި އުފައްދާ ނިސްބަތް އިތުރުވުމާއެކީގަ، އެކަށީގެންވާ ސަރަހައްދެއް މިކަމަށްޓަކާ ކަނޑައެޅި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ނުކުރުމުގެ މައްސަލައަކީ މީ ހަމަ މި ބޮޑު މައްސަލައަކަށް ވެފަވާ ކަމެއް. ހާއްސަކޮށް ރާއްޖޭގެ ހަމަ މީހުން ދިރިއުޅޭ ގިނަ ރަށްރަށަށް މި މައްސަލަ ކުރިމަތިވެފަ ވާއިރު، ރަށުގެ މިހާރު ލޯކަލް ޓޫރިޒަމް ވަރަށް ބޮޑަށް ފުޅާ ކުރެވެމުން ދާއިރު، މި މައްސަލައަށް ހައްލެއް ގެނައުމަކީ މީ ހަމަ ޓޫރިޒަމް ފުޅާ ކުރުމަށްޓަކާ ވެސް ކޮންމެހެން ބޭނުންތެރި ކަމެއް ގޮތުގަ ހަމަ ރަށުގެ ރައްޔިތުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މިކަމަށްޓަކާ ހަމަ ސަރުކާރުން ދެއްވާ އަހައްމިޔަތުގެ ދަށުން ހަމަ ރަށުގެ މި ކުނި މެނޭޖް ކުރެވޭނެ ނިޒާމް ޤާއިމްކޮށް، އަދި ހަމައެކީގަ އެކަމަށް ބޭނުންވާ ވަސީލަތް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އާބާދީގެ ގޮތުން ބޮޑެތި ސަރަހައްދުތައް ސިޓީ ހާއްސަކޮށް ފެންވަރުގެ ބައެއް ސަރަހައްދުތަކުގަ ހަމަ ވެމްކޯ މެދުވެރިކޮށް މިހާރު ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ހަމަ ފާހަގަކޮށްލަން. ދެން މިއާއެކީގަ ފުލުހުންގެ މުއައްސަސާތައް ޤާއިމް ކުރުމަށްޓަކާވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް މި ވޭތުވެ ދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު ނިމިގެން ދާއިރު ހަމަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ ނުވާ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމުގެ މަސައްކަތް ފެއްޓެވުން. އަދި ކައިރި މުސްތަޤްބަލެއްގެ ތެރޭގަ މި ހުރިހާ މަޝްރޫޢުތަކެއް ނިމިގެން ދިއުމާ އެކީގަ ރަށްރަށުގެ އަމާންކަން ޤާއިމް ކުރުމަށްޓަކާ އަދި އެކަން ކަށަވަރު ކުރުމަށްޓަކާ ފުލުހުންގެ ޚިދުމަތް ވީހާވެސް ގާތުން ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ސަރުކާރުން މިހާރު ވަނީ އަމާޒު ހިފާފަ. އެހެންކަމަށް ވުމާއެކީގަ މި ޕޮލިސް ސްޓޭޝަންތައް ނުވަތަ ފުލުހުންގެ މުއައްސަސާތައް ތަރައްގީވެގެން ދިއުމާ އެކީގަ، މިކަމަށް ހަމަ ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފާފް ނިލަންދޫއަށް މިވަގުތު ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މި ހިސާބުން ޝާޒިޔާއާ ހަވާލުކޮށްލާނަން. ވަގުތުން މި ގެނެސްދެމުން ދަނީ ފާފު ނިލަންދޫގަ ފުލުހުންގެ މި ޚިދްމަތް ދިނުމަށްޓަކާ މި ޤާއިމްކުރާ ފުލުހުންގެ ޕޮލިސް ސްޓޭޝަންގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު މިވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށުމާ އެކީ އަޅުމެން ގެނެސްދޭނަން. މި މަސައްކަތުގެ ދަށުން ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތާ ސެލް ބްލޮކް އަދި ހަމަ ގަރާޖު އިމާރާތެއް ތަރައްގީކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާރު މިރަށުގަ މި ހިދުމަތް ދެމުން މި ގެންދަނީ ކައުންސިލުން ކުއްޔަށް ނަގާފަ އިމާރާތެއްކަން ފާހަގަކުރެވޭ. މިރަށުގަ ފުލުހުންގެ ހިދުމަތުގަ ގާތްގަނޑަކަށް 28 މުވައްޒަފުން އަންނަނީ މަސައްކަތް ކުރަމުން. މިހާ ހިސާބުން އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ފާފް ނިލަންދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ފާފް ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރު ބައިވެރިވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ފާފު ނިލަންދޫ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. ކުރިއަށް ދެން އޮތީ އެރަށުގެ ކައުންސިލް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ތިބޭފުޅުންނާ ހަމައަށް މި ރަސްމިއްޔާތު ހަމަ ވަގުތުން ގެނެސްދޭނަން. ރަށުގެ ހަމަ ކައުންސިލްތަކަށް ކުރިމަތިވެފަވާ ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށްޓަކާ ކައުންސިލްތަކަށް ޖާގަ ތަނަވަސް އިމާރާތް ގެނެސް މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ނިލަންދޫގަ ފުލުހުންގެ އިދާރާގެ އާ އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ އަދި މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން މި ހަވާލުކޮށްފަވާ އެމްޓީސީސީގެ މެނޭޖިންގ ޑިރެކްޓަރާ ކައުންސިލާ އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވެސް ހަމަ އެ ސަރަހައްދުގަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިކަން ފާހަގަކޮށްލަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ދެން ގެނެސްދޭނީ ނިލަންދޫގެ ކައުންސިލް އިދާރާ ބިނާކުރުމުގެ މި މަޝްރޫޢު ފެށުމަށް އެކަމުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް މި ހަމަޖެހިފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ އިތުރަށް މިރަށުގަ އިތުރު ދެ މަޝްރޫޢެއްގެ ފެށުން ކުރިއަށް ދާނެ. އެގޮތުން ހަމަ ނިލަންދޫގެ ފެނާ ނަރުދަމާގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެކަމަށްޓަކާ އަލަށް މި ފަށާ މަޝްރޫޢު އިފްތިތާޙު ކުރުން ވެސް މި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދާނެ. އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނަން. އަދި ފެނާ ނަރުދަމާގެ މި މައްސަލަޔަކީ ހަމަ މި ރަށަށް އެންމެ ބޮޑު އެއް މައްސަލަކަށް ފާހަގަ ކުރެވޭ. ވަރަށް ދިގު މުއްދަތެއް ވަންދެން ރައްޔިތުން ތަޙައްމަލް ކުރަމުން އަންނަ ވަރަށް ބޮޑު ދަތިކަމެއްގެ ގޮތުގަ މިރަށުގެ ރައްޔިތުން ވެސް އެބަ ފާހަގަ ކުރައްވާ. އަދި ރައީސަށް ކައުންސިލުން ވެސް މި ހުށައެޅުއްވި ކަންތައްތަކުގެ ތެރޭގަ ރައްޔިތުންނަށް އެންމެ ދަތިވާ އެއްކަމެއް ގޮތުގަ ފާހަގަ ކުރައްވާފަނީ މިރަށުގެ ފެނާ ނަރުދަމާގެ މި މައްސަލަ. މިވަގުތު ވެސް ރަށުގަ ފެނުގެ ނިޒާމެއް ގާއިމް ކުރެވިފަ އޮތް ނަމަވެސް، ނަރުދަމާގެ ނިޒާމް ވެސް ގާއިމް ކުރެވިފަ އޮތް ނަމަވެސް، އެންމެ އެކަށީގެންވާ ގޮތުގަ މި ނިޒާމުން ހިދުމަތް ލިބިގެން ނުދާކަން. އެހެންކަމުން އަލަށް މި ފަށާ ފެނާ ނަރުދަމާގެ މަޝްރޫޢާ އެކީގަ ކުރިއަށް އޮތް ދެ އަހަރުގެ ތެރޭގަ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރޭ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވި ވާހަކައެއްގަ ވެސް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތަށް ފަހު އަޅުމެން ދެން މި ގެނެސްދެނީ ހަމަ މިރަށުގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން. ފާހަގަކޮށްލެވޭ މިގޮތަށް ރަށްރަށުގަ ކައުންސިލް އިދާރާތައް ތަރައްގީކުރުމުގެ ނުވަތަ އާ އޮފީސްތައް ތަރައްގީކުރުމުގެ މަސައްކަތަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރަށްތަކަށް ވެފަވާ ވަރަށް މުހިއްމު ވައުދެއްކަން. އެގޮތުން ސަރުކާރުން މި ބެލި ބެލުމުގަ 160އަށްވުރެ ގިނަ ރަށުގަ ކައުންސިލް އާ އިމާރާތް ބޭނުންވާކަމަށް ކައުންސިލްތަކުން ހުށައަޅާ އަދި ހަމަ އެކަން ކަމާގުޅޭ ވުޒާރާތަކުން ބަލާފަވާއިރު، 160 ރަށަށް އާ އިމާރާތް ބޭނުންވާކަމަށް ހަމަ ސަރުކާރުން ހާމަކުރައްވާފަވޭ. މީގަ ވަރަށް ގިނަ އިމާރާތްތަކަކީ ކަތީބުންގެ ޒަމާނުގަ ނުވަތަ މީގަ ގާތްގަނޑަކަށް 25އަކަށް 30އަކަށް އަހަރު ކުރިން ބޭނުން ކުރަމުންދިޔަ އިމާރާތްތައް ވެސް ހިމެނޭ. ނަމަވެސް އޭރު އާބާދީއަށް ރިއާޔަތްކޮށް ވަރަށް ކުދިކުދި އިމާރާތްތަކެއްގަ. އެހެންނަމަވެސް ލާމަރުކަޒީ ނިޒާމަށް މިއައި ބަދަލުތަކާ އެކީގަ ކައުންސިލްތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ އަދަދު އިތުރުކުރުމާ އަދި ހަމަ ކައުންސިލްތަކުން ރައްޔިތުންނަށް ދޭ ޚިދްމަތްތައް ވެސް މިވަނީ ހަމަ ވަރަށް ބޮޑަށް ފުޅާވެގެން ގޮސް. އެހެންމަ މިހާރު މި ބޭނުން ކުރަމުންދާ އިމާރާތްތަކަކީ ހަމަ ޖާގައިގެ ގޮތުން އެންމެ އެކަށީގެންވާ އިމާރާތްތަކެއް ނޫންކަން ވެސް ފާހަގަކޮށްލަން. އެހެންކަމުން ސަރުކާރުން މިހާތަނަށް މިވަނީ ދެ މަޝްރޫއެއްގެ ގޮތުގަ ހަމަ ކައުންސިލް އިމާރާތް އެޅުމަށްޓަކާ ހަވާލުކޮށްފަ. އެގޮތުން މިހާރުވެސް 52 ރަށެއްގެ ކައުންސިލް އިމާރާތް ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން އެޅުމަށްޓަކާ ކޮންޓްރެކްޓަރުންނާ ހަވާލުކޮށްފަވާއިރު، މިހާރު ހަވާލު ނުކުރެވި ހުރި އިތުރަށް މިހުރި ކައުންސިލްތައް ހަވާލުކުރުމުގެ މަސައްކަތްވެސް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއިން ދަނީ ކުރިއަށް ގެންދަމުން. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. އެންމެ ފުރަތަމަ މިރަށުގަ ހަމަ މިއަދު މި ކުރިއަށް ގެންދެވުނު މަޝްރޫޢުގެ މަސައްކަތަކީ މިރަށުގެ ފުލުހުންގެ އިދާރާ ނުވަތަ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. ފާހަގަކޮށްލެވޭ ނިލަންދޫ އަރބަން ސެންޓަރެއްގެ ގޮތުގަ ތަރައްގީ ކުރެވުމަށް ސަރުކާރުން ނިންމަވާފަވާއިރުގަ މި މަޝްރޫޢުގެ ދަށުން ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް މިރަށުގަ ކުރިއަށް ގެންދަވާ ގޮތަށް ސަރުކާރުން މިވަނީ ނިންމާފަ. ރޭގަވެސް ފަސް މަޝްރޫޢެއްގެ އެއްބަސްވުމުގަ ވަނީ ސޮއިކުރެވިގެން ގޮސް. އެގޮތުން މިރަށުގެ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތާ، ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމާ، ސްޕޯޓް ފެސިލިޓީ ޤާއިމް ކުރުމާ މިފަދަ ވަރަށް ގިނަ ރަށަށް މުހިއްމު މަސައްކަތްތަކެއްގެ އެއްބަސްވުންތަކަށް ވަނީ ސޮއިކުރެވިގެން ގޮއްސަ. ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާ ގޮތުގަ މި މަޝްރޫޢުތައް ނިމިގެން ދާއިރުގަ މި ރަށަކީ ހަގީގީ އަރބަން ސެންޓަރެއްގެ ގޮތުގަ ތަރައްގީކުރެވި ހަމަ ރަށުގަ ތިބެގެން ރައްޔިތުންނަށް އެކަށޭނަ އެންމެ ޒަމާނީ ޚިދްމަތްތަކެއް ލިބިގެން ދާގޮތަށް ތަރައްގީކުރެވޭނެ ތަނަކަށް ވެގެން ދާނެކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކުރައްވާފަވޭ. މުޅިން އަލަށް އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނުއްވުމަށް ހަމަ މުހިންމު މަޝްރޫޢުތަކެއް ހިމަނާފައި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހަމަ މި ސަރަޙައްދަށް ވަޑައިފަ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތު ފެށިގެން ދިއުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. މި މަސައްކަތަކީ ފާފު ނިލަންދޫގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫޢު. މީގެ އިތުރަށް ވެސް އިތުރު ދެ މަޝްރޫޢެއްގެ މަސައްކަތް ފެށުން އޮންނާނެ. ހަމަ އަޅުމެން އެ އިވެންޓްތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ގެނެސްދެނީ ފާފު ނިލަންދޫގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތް އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ނިލަންދޫ ކައުންސިލް އިދާރާގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ ޔާޝާ ޢަބްދުއްރައްޒާޤް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރަށުގަ ސަރުކާރުން އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ސަރ، އަރިހުގަ ވަޑައިގަންނަވާނީ ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ އަދި ނިލަންދޫ ކައުންސިލް އިދާރާގެ ރައީސް އަލީ އަޙްމަދު. ޝުކުރިއްޔާ ސަރ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތު ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވޭސްޓް މެނޭޖްމަންޓް އެއަށްފަހު ކޯޗު މި ނިލަންދޫގަ ނަރުދަމާ ގާއިމްކުރުމުގެ މަސައްކަތް އެއަށްފަހު ވޭސްޓް މެނޭޖްމަންޓް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ދެން އޮންނާނީ ނިލަންދޫގަ ގާއިމްކުރާ ނަރުދަމާ ނިޒާމް ހުޅުވާ ދެއްވުން. އަދި އެއަށްފަހު އޮންނާނެ ނިލަންދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ހުޅުވާ ދެއްވުން. އެންމެހާ މެމްބަރު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގަ މި ބޭނުންކުރަމުންދާ ކައުންސިލް އިމާރާތަކީ ވެސް ހަމަ ޖާގައިގެ ގޮތުން ކުޑަ އަދި ހަމަ ކައުންސިލަށް މި ބޭނުންވާ ހިދުމަތްތައް ދިނުމުގަ އެންމެ އެކަށީނަ ޖާގައެއް ނޫންކަން ހަމަ ކައުންސިލުން ވެސް އެބަ ފާހަގަކުރޭ. އެހެންކަމުން އަލަށް މި ތަރައްގީ ކުރެވޭ އިމާރާތާ އެކީގަ މިރަށުގެ ކައުންސިލްގެ ޖާގައިގެ މި މައްސަލައެއް ވެސް ހަމަ ހައްލު ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރުން މިހާތަނަށް 100އެއްހާ ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށްޓަކާ ކަނޑައަޅާ އެ މަސައްކަތް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކުރުމުގެ މަސައްކަތް ވަނީ ކުރިއަށް ގެންގޮއްސަ. 160އެއްހާ ކައުންސިލްގެ އިމާރާތް މި ހުރީ އާ ކައުންސިލް އިމާރާތެއް ބޭނުންވާ މިންވަރަކަށް ނުވަތަ ހާލަތު ހުރީ ދަށްކޮށްކަން ސަރުކާރުން ފާހަގަކުރައްވާ. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ މިރަށުގެ ފެނާ ނަރުދަމާގެ މަޝްރޫޢު އިފްތިތާޙު ކުރުން ނުވަތަ ފެނާ ނަރުދަމާގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުން އިފްތިތާޙު ކުރުން. އެގޮތުން މި މަޝްރޫޢުގެ މަސައްކަތް މި ކުރިއަށް ގެންދަނީ މޯލްޑިވްސް ވޯޓަރ އެންޑް ސުވަރޭޖް ކޮމްޕެނީ ލިމިޓެޑް، އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ހަމަޖެހިފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. އަން ކުރިން ވެސް ފާހަގަކުރި ގޮތުގަ މި ރަށަށް ދިމާވެފަވާ އެންމެ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ މިރަށުގެ ރައްޔިތުން ފާހަގަކުރަމުން މި ގެންދަނީ ހަމަ މިރަށަށް މި ދިމާވެފަވާ ފެނާ ނަރުދަމާގެ މައްސަލަ. މިރަށުގަ މިވަގުތުވެސް ގްރެވިޓީ ނިޒާމަކުން ފެނާ ނަރުދަމާގެ ނިޒާމް ޤާއިމް ކުރެވިފަ ވީ ނަމަވެސް، ހަމަ މި ކަމަކީ ރައްޔިތުންނަށް އެންމެ އެކަށޭނަ ގޮތަކަށް ނުވަތަ މިހާތަނަށް އައިރުވެސް ދެމެހެއްޓެނިވި ހިދުމަތެއް ގޮތުގަ މި ހިދުމަތް ދެވެމުން އައިސްފަ ނުވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ނަރުދަމާއަށް އަބަދުވެސް މައްސަލަތައް ދިމާވެ، އޭގެ ދަތިކަން ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ކުރިމަތިވަމުން ދާކަން މިރަށުގެ ރައްޔިތުން ދަނީ ފާހަގަ ކުރަމުން. އެހެންނަމަވެސް އަލަށް މި ތަރައްގީ ކުރާ ނިޒާމާ އެކީގަ މި މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ވެސް ވިދާޅުވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި ވެސް ރޭ ފާހަގަކުރައްވާފައި، ކުރިއަށް މިއޮތް 2 އަހަރުގެ ތެރޭގަ މިރަށަށް ދާއިމީ ހައްލެއް ލިބިގެންދާނެ ކަމަށް. އަދި މިވަގުތަށް މި ބޭނުންވާ ވަގުތީ ހައްލުތައް ވެސް މި މުއްދަތުގެ ތެރޭގަ ހަމަ ގެންނަވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަވޭ. މިހާރު މި ކުރިއަށް ގެންދާ މަޝްރޫއާ އެކީގަ ކުރިއަށް މިއޮތް 2 އަހަރުގެ ތެރޭގަ މި މަޝްރޫއު ނިމިގެންދާނެކަން ހަމަ ފާހަގަކޮށްލަން. އަދި މިރަށަށް ބަލާލާއިރުގަ މިރަށަށް އެންމެ މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ހަމަ މިރަށުގެ ހުރިހާ ރައްޔިތުން ވެސް ފާހަގަކުރަމުންދާ މައްސަލައަކީ ހަމަ ނަރުދަމާގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބިގެން ދިޔުންކަން ހަމަ ފާހަގަކޮށްލަން. މިހާ ހިސާބަށް އަޅުމެން ގެނެސްދޭނަން ފާފު ނިލަންދޫގެ ފެނާ ނަރުދަމާގެ މަޝްރޫއު އިފްތިތާޙްކުރުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. بسم الله الرحمن الرحيم. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން ދުޢާ ކުރަނީ ދޭދޭހާ ކައުކުރެއްވި މި އުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު އިތުރު އާލު ޞަޙާބީން ޝާމިލް ކުރަން. ވަޑައިގެން ތިބޭ މިހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ ފާފު ނިލަންދޫގަ ގާއިމްކުރާ އައު ނަރުދަމާ ނިޒާމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ފާފު ނިލަންދޫގަ ގާއިމްކުރާ އައު ނަރުދަމާ ނިޒާމުގެ މަސައްކަތް ފެށުން. މި މަސައްކަތް ފައްޓަވާ ދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ މިނިސްޓަރ އޮނަރަބަލް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުލް މަތީން މުޙައްމަދު، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ފާތިމަ ސައުދާ، އަދި ފާފު ނިލަންދޫ ކައުންސިލްގެ ރައީސް ޢަލީ އަޙްމަދު. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޑީ، ޝުކުރިއްޔާ ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ، ޝުކުރިއްޔާ ފާފު ނިލަންދޫ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ފާފު ނިލަންދޫގަ ކުރިއަށް ދިޔަ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ ނިމުން ފާހަގަކުރުމަށްޓަކާ، މިހެން މާފުކުރައްވާ، ފެއްޓުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ވަގުތުން. މީގެ ތެރޭގަ މި ހިމެނެނީ އެ ރަށުގެ މި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ އަދި ހަމައެކީގަ ކައުންސިލްގެ ބިންގާ އެޅުމުގެ އިތުރުން ކުރިއަށް ދެމިއޮތީ މި ދެންމެ ފެނިގެންދިޔަ ނަރުދަމާގެ މަޝްރޫޢުގެ މި ފެށުމަށްޓަކާ ނުވަތަ އެކަން ފައްޓަވާދެއްވުމުގެ ރަސްމިއްޔާތުކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް އެރަށުގެ އެބަ ހަމަޖެހިފަ ވޭ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ހުޅުވުމަށްޓަކާ މި ރަސްމިއްޔާތުގައި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ރަށުގަ ހުރި މުހިއްމު މަޝްރޫޢުތައް ނުވަތަ ރައްޔިތުންނަށް ބޭނުންޖެހިފަވާ މުހިއްމު ޚިދުމަތްތައް ފައްޓަވާ ދެއްވުމަށްޓަކާ ނުވަތަ އެ ޚިދުމަތް ޤާއިމްކުރުމަށްޓަކާ ސަރުކާރުން ކަމާ ގުޅުން ހުރި އެކި މުއައްސަސާތަކާ ހަވާލުކޮށްގެން މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ ޝާޒިޔާ ވެސް ފާހަގަކުރި ގޮތަށް ކައުންސިލްތަކުގަ މި ޤާއިމްކުރެވިފަވާ ވަރަށް ކުރީއްސުރެ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި ވަރަށް ކުދިކުދި ކައުންސިލް އިމާރާތްތައް އަލަށް ތަރައްގީކުރަން މިހާރު މި ދެމުންދާ ނުވަތަ މި ސަރުކާރުން މިހާރު އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާ އެއް ދާއިރާ ކަމުގަ ވާ ލާމަރުކަޒީ އުސޫލުން ރާއްޖޭގެ ރަށްރަށް ހިންގުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތު ދަށުން އިތުރު ޖާގަޔާ އަދި ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ބޭނުންވާ ޖާގަ ޤާއިމްކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މި ގެންދަވަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން މިހާތަނަށް އައިރު ހަމަ ވަރަށް ގިނަ ރަށްރަށުގެ މި ކައުންސިލް އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެކި ފަރާތްތަކާ ހަވާލު ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެއާއެކީގަ މީގެ އިތުރުން އަޅުމެންނަށް ފާހަގަކުރެވޭ އޭޓީއެމް އިމާރާތް ކުރުމަށްޓަކާ ނުވަތަ އޭޓީއެމް ހުޅުވުމުގެ މަސައްކަތް ވެސް ހަމަ ސަރުކާރުން ކުރަމުން ދާއިރު މީ ހަމަ ލޯކަލް ޓޫރިޒަމް ފުޅާވެފައިވާ ރަށްރަށަށް ހަމަ މުހިއްމު ޚިދުމަތެއް ގޮތުގަ މި ރަށުގެ ރައްޔިތުން ފާހަގަކުރޭ. އަދި ހަމަ އެއާއެކީގަ ވިޔަފާރިތައް ކޮށް އަދި އޭގެ ނަފާ ރައްޔިތުންނަށް ލިބި ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން ވިޔަފާރީގެ މުއާމަލާތްތައް ފައިސާ މި ބޭންކަށް އެޅުމާ އަދި ހަމަ ފައިސާ ނެގުމުގެ ޚިދުމަތް މީގެ އިތުރުން ޓްރާންސެކްޝަންސްތަކެއްގެ ގޮތަށް ހެދުމުގެ ފުރުސަތު ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް ފަހިކޮށްދިނުމަށްޓަކާ މި ސަރުކާރުން އޭޓީއެމް ޤާއިމްކުރުމުގެ ޚިދުމަތް މި ކުރިއަށްގެންދާ ގެންދުމަކީ މީ ހަމަ މި ރަށުގެ ރައްޔިތުންނަށް ހަމަ މުހިއްމު ޚިދުމަތަކަށް ވެގެންދާނެކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މީގެ ކުރީގެ ރަށްރަށުގެ މި އޭޓީއެމް ޚިދުމަތްތައް ނުހުންނަ ގިނަ ރަށްރަށުން މި ބީއެމްއެލްގެ ހާއްސަ މި ފެރީއެއްގަ ފައިސާ ދޫކުރުމުގެ ކަންތައްތައް ކުރިއަށްގެންދިއުމަކީ މި އަޅުމެންނަށް ފެނިފަވާ ހަގީގަތެއް. އެހެންކަމުން މި އެ ތަކުލީފްތައް ނިމުމަކަށް އައިސް މިހާ ހިސާބުން ހަމަ ގިނަ ރަށްރަށުގެ މި ޚިދުމަތް ޤާއިމްކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން މިހާ ހިސާބުން މި ހަވާލު ކޮށްލަނީ ޝާޒިޔާއާ ނިލަންދޫގަ ކުރިއަށްދާ އިތުރު ޚިދުމަތެއް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ. އަދި އަޅުމެން ފާފު ނިލަންދޫގަ މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތައް އިފްތިތާޙު ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން މި ވަގުތު މި ގެނެސްދެނީ މިރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ނުވަތަ ރަށު ފެންވަރުގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރާ ނިޒާމް އިފްތިތާޙު ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަށުގަ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ހަވާލުކޮށްފަވަނީ ވެމްކޯއާ. އެގޮތުން ރޭގަ މި ރަށުގަ މި ކުރިއަށް ގެންދިޔަ އެކި އެކި މަޝްރޫޢުތަކުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ މި ރަސްމިއްޔާތުގެ ދަށުން ވެމްކޯއާ މި ހަމަ ހިދުމަތް ދިނުމަށްޓަކާ މިވަނީ ހަވާލުކޮށްފަ. އެގޮތުން މި ރަށުގަ މި ތަރައްގީ ކުރެވިފަވާ ކުނިގޮނޑު ނުވަތަ މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ މެނޭޖް ކުރުމުގެ ކަންތައްތައް ދެން ކުރިއަށް ގެންދާނީ ހަމަ ވެމްކޯގެ ބެލުމުގެ ދަށުން. އެގޮތުން މި ވަގުތު ހަމަ މި ރަށުގަ ގޭގެއިން ކުނި ނެގުމާ ކަންކަމުގެ މަސައްކަތް ކައުންސިލާ އެކީގަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް، ކުރިމަގުގަ މި ރަށުގަ ހަމަ ވެމްކޯގެ ޚިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރެވި ގޭގެއިން ކުނި ނެގުމުގެ މި މަސައްކަތްތައް ވެސް ހަމަ ތިމާވެއްޓާ ރައްޓެހި ގޮތްގޮތަށް ކުރިއަށް ގެންދެވޭ ގޮތަށް ރޭވިގެން ކުރިއަށް ދާނެކަން ވެމްކޯއިން ވެސް އެބަ ފާހަގަ ކުރައްވާ. މި ރަށުގަ މި ވަގުތު މި ހިންގަމުންދާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ނުވަތަ މި އަލަށް ތަރައްގީ ކުރެވިފާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރާ އެކީގަ ކުރިމަގުގަ ހަމަ ކުނި ވަކި ކުރެވި، މާލެ ސަރަހައްދުގަ މި ކުނި މެނޭޖް ކުރެވޭ ގޮތަށް އެ ކަންތައްތައް ރޭވިގެން ދާނެކަން ވެސް ހަމަ ފާހަގަ ކުރެވޭ. އަދި އަޅުމެން މި ރަށުގަ ހަމަ ހަތަރު މަޝްރޫޢެއްގެ ފެށުން މި އިފްތިތާޙު ކުރުން މި ކުރިއަށް ގެންދަނީ. އެގޮތުން އެންމެ ފުރަތަމަ ހަމަ ކުރިއަށް ގެންގޮސްފަނީ މި ރަށުގެ ޕޮލިސް ސްޓޭޝަންގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. އަދި ހަމަ އެއަށްފަހުގަ މި ރަށުގެ ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ވަނީ ކުރިއަށް ގެންގޮއްސަ. މި ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި ރަށުގެ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ކުރުމާ އަދި މި ރަށަށް ދިމާވެފަ މިވާ ފެނާ ނަރުދަމާގެ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން ސަރުކާރުން ފަށާފަވާ މަޝްރޫޢުގެ އެކަމުގެ ފެށުން އިފްތިތާޙު ކުރުން. މި ހުރިހާ ރަސްމިއްޔާތެއް ވެސް ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މި ކޮންމެ ހަމަ މި ރަސްމިއްޔާތެއްގަ ވެސް މި މަސައްކަތްތައް މި ހަވާލު ކުރެވޭ ކުންފުނިތަކުގެ މެނޭޖިންގ ޑިރެކްޓަރުންނާ އަދި ހަމަ ކަމާ ގުޅުން ހުރި ފަރާތްތަކުން ވެސް ހަމަ ބައިވެރިވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ފެނާ ނަރުދަމާގެ މައްސަލަޔަކީ މިރަށުގެ ރައްޔިތުން މިވަގުތު އެންމެ އަވަސް ހައްލެއް ބޭނުންވެފަވާ މައްސަލަކަން ހަމަ މިރަށުގެ ކޮންމެ ރައްޔިތަކާ ވާހަކަ ދައްކާލުމަށް އެބަ ފާހަގަ ކުރެވިގެންދޭ. އެހެންކަމުން މިހާރު މިރަށުގަ މިއޮތް ނިޒާމު، އެގޮތުން މިހާރު މިރަށުގަ މިއޮތް ނިޒާމު މި ވަގުތަށް މި ބޭނުންވާ ވަގުތީ ހައްލުތައް ވެސް ގެނެސްދެވުމަށް ސަރުކާރުން ދަނީ މަސައްކަތް ކުރަމުން. އެއާ އެކު އެކީގަ އަލަށް މި ފަށާ މަޝްރޫއާ އެކީގަ ހަމަ ދާއިމީ ހައްލެއް މިރަށުގަ މިއޮތް ފެނާ ނަރުދަމާގެ މައްސަލަޔަށް ލިބިގެންދާނެކަން ފާހަގަކޮށްލަން. އަދި އަޅުމެން މިވަގުތު ގެނެސްދެމުން މި ގެންދަނީ ނިލަންދޫގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ ރަށު ފެންވަރުގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ ނިޒާމް އިފްތާޙު ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދެމުން ގެންދާނަން. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގަ މި ގާއިމް ކުރެވިފައިވާ ސެންޓަރު ހިންގުމާ އަދި ހަމަ ބެލެހެއްޓުމާ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ވެމްކޯއާ ހަވާލު ކުރުމުގެ އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ މިވަނީ ރޭގަ މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތުގެ ތެރެއިން. އެ ރަސްމިއްޔާތުގަ ވެސް ރަށުގަ ފަސް މަޝްރޫއެއްގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިވަނީ ހަމަ އެކި އެކި ކުންފުނިތަކާ ހަވާލު ކުރެވިފަ. ސަރުކާރުގެ މަސައްކަތްތައް ރޭވި އަދި ހަމަ ރައްޔިތުންނަށް މި ބޭނުންވާ އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ ގުޅިގެން ހަމަ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ވެސް މަޝްރޫއުތަކެއް ވެސް ރޭވި ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ރަށުގަ ރޭގަ މި އިފްތާޙު ކުރެވިގެން ނުވަތަ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ވެސް ސަރުކާރުގެ އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން ފަސް މަޝްރޫއެއްގެ މަސައްކަތް މިވަނީ ހަވާލު ކުރެވިގެން ގޮއްސަ. އެގޮތުން ރަށަށް އުމްރާނީ ގޮތުން ކުރިއަށް ގެންދެވޭނެ އެންމެ ބޮޑު މަޝްރޫއެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ރަށުގެ އެއާޕޯޓްގެ މަސައްކަތް އެމްއޭސީއެލްއާ ވެސް މި ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ރޭ ވަނީ ސޮއިކޮށްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭނީ މިރަށުގެ މި ކުނި މެނޭޖްކުރާ މަރުކަޒުގެ ހިދުމަތް ވެމްކޯގެ ފަރާތުން ފެއްޓެވުން. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ހަމަ ކުންފުނީގެ އިސް ފަރާތްތަކާ ވަޒީރުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވާނެ. އަދި މި ސެންޓަރާ އެކީގަ މިރަށުގަ ހަމަ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމް ހަރުދަނާ ކުރެވި ޒަމާނީ ނިޒާމެއް ގޮތުގަ ތަރައްގީ ކުރެވިގެންދާނެ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يسبح لله ما في السماوات وما في الأرض له الملك وله الحمد وهو على كل شيء قدير. هو الذي خلقكم فمنكم كافر ومنكم مؤمن والله بما تعملون بصير. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތަކީ ފާފު ނިލަންދޫއަށް ދިމާވެފައިވާ ކުނީގެ ހައްސާސް މައްސަލަޔަށް ހައްލެއް ހޯދައިދިނުމުގެ ގޮތުން، ދިވެހި ސަރުކާރުން ފާފު ނިލަންދޫގަ ގާއިމްކޮށްފައިވާ ފެންވަރު ރަނގަޅު ކުންޏާއި ވަސީލަތް މެނޭޖް ކުރުމުގެ ނިޒާމް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވުމުގެ ގޮތުން ބޭއްވިގެންދާ ރަސްމިއްޔާތު. މި ނިޒާމު ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ބައިވެރިވަޑައިގެންދެވުމަށް ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލް، ކައުންސިލްގެ ރައީސް އަދި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ޝުކުރިއްޔާ އެންމެހާ ހާޒިރީން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތުގައި ބައިވެރިވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދިޔައީ ނިލަންދޫގެ ކުނި މެނޭޖްކުރާ ވަސީލަތްތައް ޤާއިމްކުރުމަށްޓަކާ، އެ ކަމުގެ މި ކުނި މެނޭޖްކުރާ ސެންޓަރު ވެމްކޯއާ ހަވާލުކުރެވި އޭގެ ހިދުމަތް ފެށުން. ރައީސުލްޖުމްހޫރިއްޔާ ދެން މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާނީ ފާފު ދަރަނބޫދަށް. އަޅުމެން ހަމަ ދަރަނބޫދުގެ މި ހަރަކާތްތަކާ ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ސިލްސިލާކޮށް މި ކުރައްވާ ދަތުރުފުޅު ތެރެއިން ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށްޓަކާ މި ފައްޓަވާފައިވާ ދަތުރުފުޅާ ގުޅޭ މި ފަހުގެ މައުލޫމާތު. މިގޮތުން މި ހަތަރު އަތޮޅުގެ 31 ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މި އިއްޔެގެ ނިޔަލަށް އެމަނިކުފާނު މިވަނީ ވާވު އަތޮޅުގެ ފަސް ރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި މިހާރު ފާފު އަތޮޅުގެ ރަށަށް ވަޑައިގަންނަވަމުން ދާއިރު، ފާފު އަތޮޅުގެ ވެސް ހަމަ މީހުން ދިރިއުޅޭ ފަސް ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް ފާފު އަތޮޅުގެ ފީއަލި، ބިލެއްދޫ އަދި ހަމައެކީގަ ނިލަންދޫއަށް މިވަނީ ވަޑައިގަންނަވާފަ. އަދި އެމަނިކުފާނު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ފާފު ދަރަނބޫދޫއަށް. އަދި ދަރަނބޫދޫގަ ވެސް ހަމަ މުހިއްމު މަޝްރޫއުތަކެއްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އަދި ހަމައެކީގަ ރައްޔިތުންނާ ބައްދަލުކުރުމާ، ކައުންސިލާ ބައްދަލުކުރުމުގެ ހަމަ މީގެ އިތުރުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލުކުރުމުގެ ރަސްމިއްޔާތު ވެސް އެބައޮތް. އަޅުމެން ހަމަ މިކަންކަމާ ގުޅޭ ހަމަ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން ހަމަ މިވަގުތަށް މި ކަވަރޭޖް ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.